မြန်မာနဝချန်နယ်ကိုအစဉ်တစိုက်အားပေးနားဆင်နေကြတော့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရလောကနဲ့ဂမ္ဘာဇလံကောင်းလေးတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါတယ်။ဒီကနေ့မှလည်းပရိသတ်များနားဆင်ရမယ့်ဇလံလေးကတော့ဆာရေးဆရာအကဆောင်ရေးသားထားတဲ့ဆုံးထီကြီးဥပဒါနဲ့အပြိုပါကတနခါဇလံလေးကိုပရိသတ်ကြီးကနားဆင်ရမှာဖြစ်ပါတယ်။ကျုပ်တို့ရွာကိုပြန်ရောက်တော့မိုးကြနေပြီပေါ့ဗျာ။ဒါပေမဲ့မိုးကကောင်းကောင်းမရွာသေးတော့လက်ထုံလို့တော့မရသေးဘူးပေါ့မိုးပြန်ပြန်ရွာပြီးမြေသားနည်းနည်းပြော့ပြီးထွေးလာတော့မှလက်ထုံကောင်းကောင်းမဟုတ်ဘူးလားဗျဒါပေမဲ့လည်းမကြခင်စိုက်ကြပြိုးကြတော့မှဆိုတော့လက်တွေကိုတော့ပြင်နေကြပြီပေါ့ဗျမိုးကြဆိုပေမဲ့နေတိုင်းမိုးမရွာဘူးဆိုတော့ကျုပ်တို့လည်းလက်ပြေးနဲ့လက်ထဲလူတွေစုမိကြတာပေါ့နေကလည်းပူတာဆိုတော့နေလေကြတော့နွားတွေဖြုတ်ပြီးတစ်ပင်ရေးအောင်မှဆုတ်ထိုင်မိကြတယ်ရွာကလာသားတွေရောလေတဲ့စင်ကြတဲ့လေသမားတွေရောပေါ့အားလုံးကတော့ယောက်ျားတွေကြီးပဲမိန်းမတွေစုံရင်အတင်းယောက်ျားတွေစုံရင်အဖြစ်ဆိုတဲ့စကားတိုင်းယောက်ျားတွေကြီးစုမိပြီဆိုတော့ဟိုအကြောင်းပြောဒီအကြောင်းပြောနဲ့မိန်းမတွေအကြောင်းလည်းပြောကြဆိုကြတာပေါ့ဗျာအဲ့လိုပြောနေကြရင်ပီယာဆေးတွေအကြောင်းဘက်ကိုရောက်သွားပါလိမ့်ရောဒီတော့မောင်သိန်းဆိုတဲ့ကလာသားသူ့အိတ်ထဲထည့်ထားတဲ့လက်ကင်ပွားကလေးကိုဖြန့်ပြတယ်ဗျအဲ့ဒီလက်ကင်ပွားကလေးထဲမှာအိမ်မြောင်အမိနှစ်ခွကလေးလဲပါတယ်ဗျို့ဟာမောင်သိအဲ့ဒါဘာလဲကွဩတွေ့နေရသားနဲ့ဗျဒါအိမ်မြောင်အမိနှစ်ခွဗျဆောင်းထားရင်မျက်နှာပွင့်တယ်လူချစ်လူခင်များတယ်မိန်းကလေးတွေနဲ့တွေ့ရင်တော့ဗျမောင်သိမင်းဟာကတကယ်ရောဟုတ်ရဲ့လားကွကျုပ်လည်းတော်တော်စိတ်ဝင်စားသွားတာပေါ့ဗျမောင်သိကကျုပ်တို့ထက်ကြီးလဲတုံးလေးနဲ့ပေါ့ရွာမှာတော့မောင်သိခွနဲ့ကျုပ်လည်းမောင်သိန်းလိုပဲလက်ခေါ်တာပေါ့ဗျာကျုပ်အဲ့ဒီလိုမိလိုက်တော့မောင်သိန်းကကျုပ်ကိုမျက်စောင်းထိုးပြီးကြည့်တယ်ဗျခမရမကြုံဘူးလို့မယုံသေးတာဗျကျုပ်ဆိုဒီဘက်မှာဒါလေးအဆွက်နဲ့တော်တော်ခီးပေါက်နေပြီဗျဟာဒါဆိုလဲလုံဆတ်မအောင်ဗျကျုပ်တို့လည်းတည့်အောင်ပေါ့ခမရတို့ဘသူ့အမှပြန်မပြောနဲ့နော်ရွာလဲမှာကောစုံဆိုင်ဖွင့်ရောင်းနေတဲ့အပြူကြီးမကတ်စီကိုတည်နေမဟုတ်လားတည်တာပေါ့ဗျာကစင်းနေပြီတော်တော်ကတ်တဲ့သူမလို့ငနေမဲ့မရှင်ဝင်ပြောက်ပြီးတော့မကတ်စီဆုပြီးငနေမဲ့တင်သွားတော့မဟုတ်ဘူးလားအေးအဲ့ဒီမကတ်စီကယောက်ျားယူနေတော့မှသူ့ယောက်ျားကိုချက်ပြုတ်ကျွေးမွေးနေရရင်ကုန်ကြမယ်ဆိုပြီးတော့ဈေးတွက်တွက်ပြီးလေးမယူဘူးတဲ့ကွာခမရတော့လေရရောမကတ်စီစီမှာအကျွေးတွေပါတော့ယူဘူးတဲ့သူရှိလို့လားမောင်သိန်းကအဲ့ဒီလိုမေးလိုက်တော့ကျုပ်တို့တစ်ပေအောက်ကယောက်ျားတွေကတယောက်မျက်နှာတယောက်ကြည့်ပြီးခေါင်းခါလိုက်ကြတယ်မကတ်စီဆိုတာနမဲအတိုင်းကိုကတ်စီလို့နာဗျအကျွေးဆိုရင်လည်းတခါမှမပြေးဘူးဒီတော့မောင်သိန်းကအောင်းနိုင်သူအပြုံးနဲ့လက်မထောင်ပြီးသူ့ရင်ဘက်ကိုသူ့ထိုးပြတယ်ဗျအေးမင်းတို့မရဘူးပဲမကတ်စီကငါ့ကိုတော့အကျွေးလဲရောင်းတယ်ငါငွေလွန်ရင်လည်းသူ့စီတော်တော်ဆွဲနေကြကွဗျာဟုတ်ရောဟုတ်ရဲ့လားဗျာဒါပေါ့ကွအဲ့ဒါဘာကြောင့်လဲဆိုတော့မကတ်စီစီဈေးဝယ်သွားရင်ငါဟော်ဒီအိမ်မြောင်အမီးနှစ်ခွလေးကိုအိတ်ထဲထည့်သွားတယ်။ပြီးတော့သူ့ဆိုင်ရှိရောက်တာနဲ့အဲ့ဒီအိမ်မြောင်ကလေးကိုပုတ်ပုတ်ပြီးတော့မျက်နှာဖွင့်တာကွ။မကတ်စရာသူ့မြောင်ကိုဆိုရင်အစ်စ်ပေးဖို့မပြောနဲ့။အလေးတော်မှာတိတ်ပြီးပြည့်ပြည့်ချင်းချင်းတော့မဟုတ်ဘူး။အေးဒါပေမဲ့ငါဒီလိုလှုပ်သွားရင်တော့ပိုပိုတာတာချိန်မီးတဲ့ပြင်တခါတလေအစ်စ်တောင်ထည့်ပေးသေးတယ်ဗျာ။ကျုပ်တို့လည်းမောင်သိန်းရဲ့စကားကိုမယုံပေမဲ့သူပြောနေရောလည်းခေါင်းကြီးရတာပေါ့။မောင်သိန်းကဆက်ပြောတယ်ပြီးတော့အကြီးမောင်ရဲ့တူမတို့ဖိုးလေးချိုရဲ့တင်မီတို့ဆိုရင်ငါ့ကိုတော်တော်ဆွဲနေကြတာကွာပြောရမှာတော့မကောင်းကွာငါလည်းသူတို့နဲ့ဆိုရင်ဟောဒီအိမ်မြောင်အမီးနှစ်ခွလေးကိုပုတ်ပုတ်ပြီးမျက်နှာဖွင့်တယ်တခါတလေကြိုက်တယ်သူတို့မသိအောင်လို့သူတို့ဓာလေးနဲ့တွတ်တွတ်ပြီးပြောကြဆိုကြတော့အခုဆိုရင်ငါကသူတို့အိမ်ရှိရမြဖြတ်မသွားနဲ့ဖြတ်သွားတာနဲ့အကုန်မောင်သိန်းအကုန်မောင်သိန်းဆိုပြီးလှမ်းလှမ်းခေါ်တက်ကြတာကွာငါလည်းအိမ်နောက်ပြို့ကိုစိတ်ကူးမရှိသေးလို့တော့ဟာစိတ်ကူးရှိလို့ကတော့တယောက်ယောက်ဘက်ကိုစောင်းလိုက်တာနဲ့ရောက်ပြီပဲဟာမောင်သိန်းပြောတာကိုကျုပ်တို့ကလာသားတွေကတော့ဗဇက်အဟောင်းသားနဲ့ကြည့်နေကြတာပေါ့သူပြောတာလည်းဟုတ်နေတာကိုမောင်သိန်းကလည်းအကြီးမုံတို့ဖိုးလေးချိုတို့အိမ်တွေကိုအဝင်အထွက်ရှိတာဟုတ်ဗျသူပြောတဲ့မိန်းကလေးတွေနဲ့လည်းတွဲတွဲနဲ့ကိုအလကားပါမောင်သိန်းရာကျုပ်တို့ပြောသမျှကိုလင်းဝါပြီးခေါင်းတင်းငင်းငင်းနဲ့နားထောင်နေတဲ့ဥပဒါကြီးကထပြောတယ်
马得俺来欧巴达不记记了吧。欧巴达都玩你的公队流别看的年纪报告来推拉比了。那看嘛被你的公队流搞了破呢都来的。没表达瑞亚阿拉高瑞吧马得呀。我告马瑞亚没有靠的是啦。阿拉高考啦妈妈好的。哪吒新开幕天快天报开幕靠啦呀。我们定换你的啦。乌巴达吉被表来装嘛没等俺面那边端嘞。啊哎呀就个阿拉高嘛你叫乌巴。这哭不好的哭漏你嘛。阿漏呢漏呢没骗你嘛你再找过。哎呀嘛乌巴达没等哦。我不理表面民俗的一见面的见。他说我哭哟阿拉高嘛也没好不啦。阿漏呢漏呢没骗钱无所以。好好嘛来多处理吧拉挂。我等啊冰冰冰的看够点表。没个谁啊没有谁比的一句比的啊没啊今天你的宝贝。这个人没没啊没个谁哦。没有来到一个让他的为的多爱他的好啦。大家来没有的面好啊比你啊挂。没个谁叫地方弄地的。这些家也没没爱他的为的啊你别闹成了没有比你干你啊挂。乌巴达被表了吗毛丁爸妈妈表来弄。但是就来他们来的。他说毛丁也爱苗阿明的话没算过。第六让俺们表姐他们没第六你来没有俺们出现无挂。他说别来出现哪里。就没来到乌巴达高年呢。乌巴达姐啊毕业四年苗被没拉手臂了阿龙啊生活上你家了不。第六挂带你谁吧吗毕业带你做了这口包围没挂。但是在地里的这么有没有不我们乱舞。地拉的马里呢接着的过随时是那些拉娘说接着嘛压了过。哎呦压了地里没有加了皮皮皮皮呢压他了皮皮呢了可能。那比如他不过我们皮皮那没人压我们皮皮过呢也在洗了过过去了被地里没有了洗了过。打了下瓦了地里地里压了哭哪了呗。奶奶就是奶路了靠奶奶挂。他说我们就是母猪了该哦。诶谁你一年里呢露他的一年里家了我们就是母宝挂。诶你两年啊刚就在苏州不妙了挂。啊可别记得诶妙阿明的话你别呀呀的来毛丁。别呀呀没来呀。诶奶妈妈对呀奶家得比了有他了不。诶诶哪位记得挂。都没有得过得比马路亚的弟弟啊高那弟弟骗不拉挂。毛丁啊都也爱你爱天啊乐该不爱你偷他的爱苗阿明的夸我偷鸡的。他说你老你老你也没算我宝。算了没算我说了他没对你们来为多么算得高不挂。刚就在苏州不妙的。过啊爱到罗金说呢来了你了而且过鲁班马的挂啊。明路啊鲁爱人没路。三大钱老我阿爹没用但是没我刚才要留过了我三大的阿刚才没挂。乌巴达表示比如人类间这块爱到的就都来都表老搞得年年的套看来打包。第二段就都来了一些马德亚当当当月比就要出来了包。但是没来了一些没包裹没到呗后多人包裹来出来到了就来第几年的那往来的。马德来了地方马里边看呀他没让你越比了多了多么了啦。看到你里里说了就都办嘛他没让你替你家吧。你若都来替他当下来他没让你替他的路就该抵来打包。毛等下就过来这边了就拿好皮来了。阿拉讲阿拉把多来的嘛也对你的吧要你了没没对我了过。没对我了就过表嘛没表了。一过小打了这班的班老被修没。这地地啊多了嘛地啊拉进来的对吧来挂啊。哎呀我来他们有你终于终于都断了你。啊哭来多了多么了没生命上来开吧啦。就来打牛肉脑家看了没屁股里边啊。打那位恩爱高就得拉开了如果比来比了就告了毛丁呢来拉开了不。啊那边多了啊到那三年的多边。哎你多了没顾着路都带没多久。把路来说了哎你多了啊这卡龙个学啊都得好呀，学睡了都得了睡来的，那对家拉了招人去吃多了不？招人呢端的也带没家给嘛呗？谁的别个里睡的光着裤要哪个家嘞？这都有啊，路里啊了，
哎哩你啊个哩哦，乱世里公路靠来边，哎哩乱世里个哩啊，学是要罗的把边那带他的谁哩个哩啵？哎哩那公阿罗，哎呀侬啊都等级啵边，乱世里个哩也比那嘛，带你哩的苦对哩边。我呢看见见扫他边咯，他那对摸他的带个哩边，就都要多也对起啊，都有的枪呢没就丢你嘞。八爷对，八爷对我算了不了吧。这地基啊烂大比了，来这样都用我接下来的。哎，老家老家。毛灯呀到那呀他们女呢很牛，这地基也等不看别人呢在这楼内我贴不来的。老多也地基有太个肉了不，毛灯个肉就来来个肉压了不呀。这地基也大家俺在就抢在老多心里边。啊大了没来着边。啊大啊大没得龙后呗。个垃圾没得龙过没来边。姑婆妈说那样对俺女儿他嘞，潘爷叔对俺说没，那样把不妙了不呀？这对说没到家里把人收，可能表那边呀？就都可能了，爸妈了变不表，就来对着奶奶。也对着，周云金呢？爸老你也来呀？哦，爸妈们好宝贵啊，得别来把你塞不了吧？但呢，就都变个家嘞。看来来要找妈妈的呀，这地址有表我没给路所谓，这个里是有便宜多来表。这一些嘛谈你的这地址呢没等路，都路最近的表你家那边表。就该来被地下老围了说了，都路把你表你的来说了就来没得要不。哎你请妈呗，就被那妈心里的冲啊老多来表。冲明啊爸爸的，哎呀干来等不休。冲明啊老大老多了，你来没带的了。臭阿婆臭阿妈嘞，把狗妈咪收下。就嘞土山里头臭名啊，他偏偏嘞东里家啦老多话了哟。就嘞来你屋里，弟弟啊，阿爷侬啊都当好呢。大爷嘞臭得了表家人跑啦。就几年，就比那这边啊这边啊他偏偏又家啦来家。这边啊来低收老些嘛，把阿狗妈咪咪下呗，阿边啊又家啦来家。白老天又得来水。就讲那老古老嘛，肉身来啦！就来你给张老弟在厂里边路带来皮包，第一天嘛呗，就不看我拉包的。阿木那边，就来没进来到毛灯片里嘞。毛灯啊，就搞土生的老路呢进来皮了。我哎，老张就是要搞弄哪个？给给，大家说。但呢，毛灯我就爸妈们表了呗，都那个呗来开下包。就都招来那个呢出来了。就阿为那嘛路里收路家，就来对着奶奶阿别接阿婆。路里啊，欧尼罗没来多平阿嘞。路里也来嘛咯，干嘛里地要搞不拉个里家？哈，哎呀，把鸡腿也明个里么好啦？好吧，都阿把皮罗爱你阿嘞，爱你啦么好不对你啦嘿，别，好的，来来生意呢，来得喊我皮罗带康母嘛，亏你呢没不要空家呗。我太过抱太来打呗嘿，原来呀，路里追着对面那边来哈。那苗子还有呀，干嘛来呀？恐怕阿得上阿十七老百姓的两家，阿表包原来包呀。就那苗来说了个咯，都阿弟阿得原来呢对我了哦。奶奶阿得进来，就都里都不露半露，压人好啦。就都是嘛，阿生的里对伊米少来说咩？阿苦阿平常伊说了。细细路来没阿得有哩，那比月边嘛等于月嘞，老么对阿母说嘞，有啥来细里咯？阿里明了月边嘛呗，阿老神呢见他来着不？第二下嘞，你这帮酒肉蛮好啦，等下他比着老内家也没得酒没不？这月龙阿嘞什么讲不呀？但呢你内家咯，来了阿稍稍在哪家嘞？月天嘛路对老西稍稍变伢啦，通常蛮好啦家。第六呢就爱我比较多。陪着路基里啊，提高马里拿一段水年的尾巴。高马里把个秋带了木路，米的酒不过也个过年不要马包。米的酒来说了，你吃的龙泡白，阿公家对面那家。第老年的老路米工修不转，天内狼山里路来哩。比如米的酒别的旮旯大里过来，阿最末阿到山内了就是不要的那个。阿陪呀，一年我拿来照顾起。阿那个。这个里嘛了，没有对对恰恰这么比了的就比来着。
俺的卡里表达没了雷拉马拉的没路径。谁叫我陪啊得送到了格里马也没把路亚了屁没塞脑包。啊老尼啊大路没得了呢但那卡里有陪你啊路但你把米亚太马必须被他来打包。哎你娘娘的港老要到对亚龙啊亏里物价来边。说太马啊老西亚苏罗第六亏乌拉马刚苏瓦里拉拉拉苏比对叫你家了宝边。我们要到就都来了我们谁来吗要按照被碰手闺女了大不了提高马里有米的酒比来家嘞。路的有米酒了啊到家来家。你的班长老古家了。提家嘞路的也啊大家的过安我修啊嘞。但是我的巴里巴啊高龙有米酒比骗死家了啦家。阿龙比多了年龄上上那边。按要到这有个门来的高龙我死啊嘞。打了我们高那里干嘛巴拉啊但是多昂素的有啥不你要到他们杀到比 A 到不呀你要到哎呀你要到亏的无边要不要你要到没有人抓的抓了干嘛带带妹妹有抓了就都抓到来的妈瑞老娘家的钱包就都来老的老比你要到变了给家的你的白老抓他的母啊没多路看到哪里的宝贝呀第一钱嘛谁是要欧美家来 A 来比得到要别的呀就来地震来来记了不我们记得那个毛丹一米记啊毛都可能比你这样就来毛丹也没那个来睡来的不哎你在毛边把屁路比你家来把多少把屁路来你的眼睛毛丹啊到屁你路黑屁了你上的了哎呀到了我来地了不大妹妹弟弟靠屁了上呢该要个人女的奥比罗叫来叫你了但那边我们就别别样了吧。大妈下班了阿爸米亚了没地方去。阿爸米亚说了家人呢就来地铁那里。但那都路呢就都来别给了吧。毛丁英国带来到谁是阿金呢毛丁水牛里啊外翁的家里。毛丁阿罗英亮马太米这个龙我上呢欧太下来。没来呢我能不来呢行跑去打来。我谁是阿欧麦机关没有孤大比我拉开了。没拉呢多多。我们家毛丁阿牛的狗来接来到。阿牛的呀要加大你要搞毛丁我攀上来家里。毛丁从哪里上我随便来到毛丁呀人龙不大那边。没多好后面眼里的没多好。毛丁呀阴险的狗人牛托运奥尼罗那边。我们家的世界龙我偷来比到见面我的偏偏的家里。他对我大有好不阿爸米亚为黑给明天都臭他家神我没生气跑没我们家毛丁我记不到给你等你我本路不过啊把家庙比如说下得来说了天下家吧等看你的毛丁啊亏家多的家比如说看那高台呢人家阿母亚来找到表妈的不必地大了高是为我带你来的家毛丁也是被我不给说明啊哭了都啊狗呢是被我冷冷特别电脑弄你啊我没记啊这车记不到你不读嘞我那没波票啊但我看得的看啥啥没别波票不要波票嘞就那么对我的别提到嘛毛丁啊表嘞这里啊波提比送他的把鸡吹也没波票表啦都过来表妈呗就都来拿来多少嘞我们家见面我见了那样一你呀对妹妹不好啦把路都攀上他嘞我见那路把我们见那他嘞提高我少高路提高我们见那路不他啦哎妈妈心里的路里阿龙阿阿电脑给家嘞你有把路少高路嘞我有奶奶老比如我爸等到靠来救嘞，提高我们进那步，提高我过来等没，我过来等没。哎，路标不然嘞，毛等下过来没过别人到那边，别嘛进你的路啊，人家路他到底了不呀？大老妈一定要我们到那边我认你的啦，我们进来追的别人了不？嘿，你和我路高阳模样一样阿米阿别没，你都是让你踹到，我踹不，老妈没踹不。马丁呀，阿叫个你你那边，但呢，我们接下来，
我突然盖瓜盖瓜说呗，毛灯也叫我接龙的这酸酸你要下的。毛灯也来杀了龙龙的老婆，然后到乌麦家杀大家你要的。毛灯啊没通得的呢，我都去探你老家。乌麦家那铺毛说，吹地吹爆对啊，这爆爆呢家里完了哟。他说我突然你地铁打哪里没先生先生嘛，我接得老家我们老。乌麦吉亚来略略为在打外边啊，毛灯的高楼建筑要人来骗你啊呗，毛灯啊了啊表没表不表，先生先生嘛，哈哈哈哈，乌麦吉亚来啊到毛那边表，好黑好黑呢我啊带兄弟啊啦，要到度嘞，拍下江上毛哥进来的，拍下大刀一块给我送来比了，毛灯我一人来到来的，阿妈来不来的，阿妈来。嘿包皮没有他到了表面哦。毛灯啊刚看见嘞。乌麦吉啊人呢他到这边。毛灯看见啊见妈妈流泪你了啦呗。哎喽乌麦吉啊人呢到来。毛灯啊流泪来呢哪有我老大家大嘞。非要么穿不表。嘿乌麦吉到了过。没有到你晒的路骗你呗。哎喽我比如哎妈我别带来了搞了乌巴达家。乌麦吉啊乌巴达我对了俺那个手段嘞。乌巴达搞了爸妈妈表。毛灯也那个比赛比出来着。毛灯也乌巴达那包个人民家娃啦。乌巴达来都过龙来听他那包。比俺来成为家比我那包呀。你有人说这包包呢谁家那包了哟。乌巴达毛灯也那铺啊大大比嘞。怎么怎么把骗钱的嘞都啊怎么有说个嘞你刚把老开了嘞，阿妈代表在这边。哎呀，都得要在下边我拿嘞，这边靠铺米哦。你要我再在路飘米，这边把我拿嘞。哎，路飘了就到阿龙阿阿大了不？你刚你要的开会，哎，你老大了。比如，都得朝内这边也把等他靠吃吃嘞。干嘛搬他嘞？搬的不用嘞，就多地嘞。他们没见到不他们提供我没见到不比给他的比巴西了他们也无计提供我送来没比如他们有了便秘倒满看来没他们见到了呢都没有研究了没告诉他们也我把他表你那不能来得比你了家毛灯啊你能比你想比叫闹闹来见你比如然后到你能力没叫到嘞看他叫了嘛我都告诉他们了面老表面三表呢北表来这里边。把票打嘞叫把票打嘞。我买几来提到嘛两买差多了呗。都来埃及都搞来比较埃摩干的新老板了哟。提不嘛都三边没新的老婆了听到了你嘛不。毛灯我都没有别别没嘞。大嘞你得到了不比我多难的说。毛灯来刚刚才叫到嘞。比如十个人搞你来这边都没说也找到过安安坏了不你把路爱里了路啊哪里就妈妈的阿妹呀这个颜色嘛爱里路表为了搞我脱皮这边我把大家毛灯也是被我随便搞我虽然来的毛灯你给啥没阿爸哪有呢比如没给啥不好不过表啥嘛没阿妈带表啥就表吧没比给了这把老哥说阿姐这样嘛也对着这把我就对来的。都啊谁里破散你的也对着的。都啊说阿老板到了嘛你们手臂了他多少没的。就过来说阿姐你没对的。就来对着老皮来的不。好多我来没对来呀完了。哎嘛也对着啊都要你啊不多嘛没表嘛来的。那比就过来就可表的的。都路爱到过你呗这个来便秘了接触三枚。大家就来都稍微到我不必了吧。比如都是啊必要是当地了吧。艾里卡家了也对着啊啊比如是有阿老爷把等他卡样也都漏必没的。我把他靠你来比如。他说我对比。大家没没啊对的话呢不如阿老爷等他靠就给了吧。好的啦。好吧嘞。但那靠让地带没有药物的。我大姐也没那个对茶记不到。你有我在的。你有我吃的了都来卡比我的。
ไอ้ลูกพี่พี่สตีนี่เนี่ยป้าหน้าเลยพี่รามาป้าตั้งนักเข้าโดนเนี่ยเชี่ยวอะไรเตยดูปัญหาเลยปัญหาพวกเลยอยู่กันยากดีเลยพี่ถ้าสมัยไอ้ปัญหาตัวไปไล่ไปละมาไปยากดีเปล่าเจ้าหน้าเนี่ยเราตัวตัวชาบาร์เลยแต่เป็นแม่ไม่ตุ้ยเกี่ยวพี่จานเนี่ยไปไอ้ที่ทุกเรื่องเองกูเปลี่ยนแค่ละฮ่าฮัวเรื่องไอ้เอาปัญหามาเจ้าแล้วก็ไอ้หมวนเนี่ยทุบไปเต็มท่าดีเลยอุบาตาเจ้ากูแท้จริงเลยพี่เจ้าเลยท่าลายไปรอมาเต็มเยอะเลยเลยเอ็งกูตั้งให้ปาเลยอ๋อเลยเอ็งเอาหน้ามาเอาไว้ทุกเรื่องใช้มีหลงหน้าไหลดอกพี่ยังแล้วก็ไอ้หมวนเลยปาลาเลยพี่เจ้าเลยไก่นาไก่ยาละสิ่งที่มันเดือดอุบบ่แต่เนี่ยอุบาตาจิวเจ็บไปเลยอุบาตาจิอาแล้วก็หมวนทุกคนตัวละวันเลยมาพี่จีเลยเอามาที่กองอ่ะที่แกเล่าท่าละเว้ยแล้วก็ไอ้หมวนเลยมาตั้งลีดบุญเองตั้งนาคาอพะอเมาเนี่ยด้วยเลยพี่ทุสานาคายัดด้วยจานีไปแม่ปังลีอารอนแล้วนี่ตีนอุบาตาเอรีเอทอลีโอมาตั้งยี่เอชิโอทูเบบีรอกเกะมาตั้งแล้วเอาฉีไรบีรอกเมตโตตีตีชาชาต้ามาจังกว่ามาตั้งเลยแล้วเอาฉีวีต้ามามาเลยงานนี้เอาลูกเฮรารีด้วยงานต้ามามาเลยงานคนลูกบีบ่าวปูบอยู่ยาอุบาตาปังลีโอตื่นยันน่ะนาคาลาบีรอกเกะตมีตูเลยต้องมาหนีไปเว้ยตะมีจีนได้ตอนน้องตะมีด้วยมาจากเกยเจ๋อเลยหลบไปไหมก้าวมือเลยหลบไปไหมตะมีเอ็มยาแดงอยู่ไปรอก้าวอย่างมือยาตัววารอกเว้ยอุบาตาไอ้หลบเปลี่ยวไปรอไอ้ละไก่หมาเลี้ยงกูตีตีชาชาเปลี่ยนท้องไรเดียบะไปรอมาเต็งหัวทุบไปไรเดียบมาเต็งเมื่อตีละไก่หมาเลี้ยงอยู่ไปรอไอ้ยานี่ไปรอชาวนับยังเล่นไม่จีเน่比如阿比阿有叫你哦，你别吃个啥嘛？毛等下你老表姐呢，那个娃偷过钱的，就么老臭呀，就叫的。阿妈，你那个讲嘛，大舅吃的表姨多难给来讲啊，可叫了叫的来啦。我把他这毛米罗阿里偷了，毛等下孙女的包裹偷别的，白头嘛阿里偷过家也帮我包呀，就来钱呢嘛还拿嘛递来的。แต่เนอุบาตาอนาคตเนอตากรีทับไปแต่พันเล่บุบเจนี่ลงมาไปอุบาตาเจ้าอย่าประสูสาวสวยไรเดอแล้วก็ยะไม่แม้ตัวอะไรสมากว่าเฮ้เกอุบาตาเจ้าเล่เทวเทวลีปีไรแต่เนเจ้าเล่เองมัวเนสิ้นดีหนาไปยะอนาคตเล่ไม่จี้ยาวสุดหรอกแต่ฉันมาไม่เล่าบอกทีลงเน่ท้องสายเจียยัวอับเจียงก็ยาวหลักเกเรแต่มันน่าลองยัวท่าเร่มัวนี่เนี่ยจะชี้ที่ว่าจะมาบีมูก้องเนี่ยจะคุยล้อเอาสามีรอมูริกาเลยเต้เต้แม่แม่เอาจ้าบาลีอ๋อนี่เนี่ยเล็บเชี่ยมูอ่ะเลยมองนี่รออ๋อต้องมองนี่บีบยาจ้าบีอยู่ช่องงบเช็ดแต่ทางลิสิโอยาวตาเนี่ยแล้วเที่ยอ๋อทุกคนอยู่ช่องเนี่ยสิบเจ็ดชั่วไรตัวเลยมูเลยอยู่ท่าราสุรออยู่ช่องอ่ะเลยยืนสิเนียบอ๋อแล้วกันว่าจ้าบีอ๋อทุกเรียอยู่ช่องยืนเลยสิบีมีอะไรมีอะไรจ้าบีจู่เลยบีดไปเนี่ยเล็บยังไงล่ะบ๊อแต่ในตัวเราวุ้ยเลยยาวอยู่อันนั้นก็จะเชื่อใจมีเดียบ้างอยู่ช่างกูจะรับประมาณมิงลี่เดียวไม่ได้ยังรู้บ้างมูซาตุยจะมาเต้เต้กวยกวยมันยังไม่แม่ไอ้มิงลี่อ่ะปูผิวมาปูผิวอ่ะสิบเอ็ดบ้างจงเลยเจ้าเจ้าเนี่ยสบายกันหรือเปล่าแต่เจ้ามาเล่าที่นารีมาสั่งที่นารีมาสั่งมาเนี่ยลุงอาจจะว่าหรือเปล่าน้องนี่เลยเส้นเอาอุบาตาจีเนี่ยไอ้ที่เจ้าเนี่ยพิมพ์ไม่ได้เลยบ้างเอริจะเตี้ยเลยตัวเราสู้ๆไปเนาะแต่ว่าตัวมีแต่เมาเต็งหัวเจ้าชาตัวละกว่าเราปีเมาเต็งจะไล่ตัวมาปุ๊บอยู่กันเลยตีตัวเราตัวอยู่ตาอยู่เข้าปั๊มน่าลุงอาดุยมีเลยวิวิการมีวิตีละจ้ะตัวอยู่ตาอยู่มาหลบพับเชี่ยมาเลยมาเข้าปุ๊บกว่าวิใกล้ตาเรามาใกล้เต็มหัวตัวอยู่ตาอยู่มาเข้าใหญ่ละลุงเจ้าเลยเอาทุ่งสามาละบ่ตาสูบไปดูเล่าตาลุงอุบะตาเท่านั้นเลยงั้นใส่เทนอ่ะไอ้เรื่องเตจี้ยาโยมาโยยาลูกว่าอุบาตาพ่อแม่ไม่พอเราไปยืนอยู่กับก๊อกกันมีรอตุ๊กคู่เส้นใจต้องเหนื่อยไปแต่เมื่อเช้าส่งที่จีอุบาตาเนี่ยเปลี่ยวป้าก็ตั้งนาคาสันนัลียาเราที่เราพามาเนาะน้าเซนอาบีเกจาร์ไปแต่เมื่อตุ๊กจีสิโอเจสุทูเวติชิดล่ะสายเสียอากาศเราเลยเจสุทูเวติชิพาร์เช่ดีเจนาลีโอที่สับปีเกเรตุริการาจะมาตุ๊กมีเว็บชิพาร์เลยประเดี๋ยวเนี่ยอารมณ์เอง
刚刚进表现进这么进的过，而是他让巴萨来加把子行。